بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިހާރު ކުރިއަށްގެންދާ ޝަރީއަތުގެ މަޖިލިސްއަކީ މި ކޯޓުގެ ގަޒިއްޔާ ނަންބަރު 2021/HC-A/237 ނަންބަރު ގަޒިއްޔާ ގުޅިގެން ކުރިއަށްގެންދާ ޝަރީއަތުގެ މަޖިލިސް. މި ގަޒިއްޔާގެ އިސްތިއުނާފް ކުރެވިފަ މި ވަނީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 ނިންމުން. އިސްތިއުނާފް ކުރި ފަރާތަކީ މޫސާ އިބްރާހީމް ދިލްކަޝްގެ ލާމް ކަޅާދޫ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް އަޅުމެން ކުރިއަށް މި ގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް، އޮންލައިންކޮށް. މި މައްސަލަ ބެލުމުގެ ބައިވެރިވާ ފަނޑިޔާރުން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ރިޔާސަތުގަ އަޅުގަނޑު ހުސެން ޝަހީދު އަދި އަޅުގަނޑުގެ އިތުރަށް މި މައްސަލަ ބެލުމުގެ ބައިވެރިވާ ފަނޑިޔާރުންނަކީ އިސް ފަނޑިޔާރު، ފަނޑިޔާރު އުސްތާޒް އާތިފް ހިލްމީ އަދި ފަނޑިޔާރު އުސްތާޒް ހަސަން ޝަފީޢު. ރިކޯޑިންއަށްޓަކާ މައްސަލައިގެ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން އެ ފަރާތްތައް މިވަގުތު ތިއްބެވި ތަނާ ހައިސިއްޔަތާ އައިޑީ ކާޑް ނަންބަރު އިނގޭނެހެން ކުރު ތައާރަފެއް ދިނުމަށް ދަންނަވަން. އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރުން. އަޅުގަނޑު އާދަމް ސާލިފް، އިސްތިއުނާފް ކުރާ މޫސާ އިބްރާހީމްގެ ގާނޫނީ ވަކީލް އަދި ބަދަލުގަ މިއަދުގެ ޝަރީއަތުގެ މަޖިލީހުގަ މި ބައިވެރިވަނީ އަޅުގަނޑު މަސައްކަތް ކުރާ އޮފީހުން. އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A118500. އިސްތިއުނާފް ރައްދުވާ ފަރާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު ހަސަން ފަލާހް، އައިޑީ ކާޑް ނަންބަރު A101999. އަޅުގަނޑު ހާޒިރު މިހުރީ އެޑްވޮކަސީ ޗެމްބާސް އެލްއެލްޕީގެ އަދި އަޅުގަނޑާއެކު ބައިވެރިވާނެ. އަޅުގަނޑު އަމްޖަދް އަޙްމަދު، އައިޑީ ކާޑް ނަންބަރަކީ 2728، މައްސަލާގަ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ފަރާތުން. އިސްތިއުނާފް ނުކުތާތައް ހުށަހަޅަން ފުރުސަތު އެރުމުގެ ކުރިން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވޭ، މި އިސްތިއުނާފީ ޖަވާބެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅުއްވާފަވޭތޯ ނުވަތަ ނޫންތޯ؟ އާދެ، ފެނަކައި ފަރާތުން މި މައްސަލާގެ ޖަވާބެއް ހުށަހެޅިފައެއް ނުވޭ އަދި. އަދި ހަމަ ޔަގީނުން ވެސް ކޯޓުގެ ފަރާތުން ވާނެ ޖަވާބެއް މި ދިނުމަށް އެންގިފަ. ދެން މިއަދު އަޅުގަނޑުމެންނަށް މި ކަނޑައެޅިފަ ވަގުތުގެ ތެރޭގަ އިސްތިއުނާފީ ނުކުތާތައް މި ހުށަހަޅާ، އޭގެ ތަފްސީލް ވެސް ހުށަހަޅާ ނިމިގެން އިސްތިއުނާފީ ޖަވާބު ހުށަހެޅުމަށް ވަގުތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، މިއަދު އަނެއް ޖަވާބު ދިނުން ވެސް ކުރިއަށް ގެންދެވޭނެ ވާހަކަ ދަންނަވަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވާނަން އިސްތިއުނާފީ ނުކުތާތަކާ އޭގެ ތަފްސީލާ އަދި އެދިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވެ ދެއްވުމަށް. ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރުން. މި މައްސަލަޔަކީ އަޅުގަނޑު އެންމެ ފުރަތަމަ މި މައްސަލައިގެ ކުރު ޚުލާސާއެއް ދަންނަވާލާނަން. މި މައްސަލަޔަކީ އިސްތިއުނާފް ކުރާ ފަރާތް 23 ޖޫން 2010 ފުރަތަމަ، އަދި އެންމެ ފުރަތަމަ މި ހަތްވަނަ ނަންބަރުގަ މިހުރި އިސްތިއުނާފީ ނުކުތާތައް އެ ހުރި ގޮތަށް ހަމަ އަކުރު އަކުރުން ވިދާޅުވެ ދެއްވުމަށް ފަހުގަ، މައްސަލައިގެ ތަފްސީލަށް ވަޑައިގަންނަވާ އިރުގަ ކުރު ޚުލާސާއަކާ އެކުގަ ވަޑައިގެންނެވިޔަސް އެންމެ ރަނގަޅު. އެއަށްފަހުގަ މި ކޮންމެ އިސްތިއުނާފީ ނުކުތާއެއްގެ ޚުލާސާ ދެއްވަމުން ކުރިއަށް ގެންގޮސް ނިންމާ ދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އާދެ، އިސްތިއުނާފީ ނުކުތާތަކުގެ ގޮތުގަ އަޅުގަނޑުމެން ވާނީ އިސްތިއުނާފް ކުރާ ފަރާތުން ހަ ނުކުތާއެއް ފާހަގަކޮށްފަ. އެގޮތުން 7.1ގަ މި ފާހަގަކޮށްފަ ވަނީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލަ ނިންމާފަ ވަނީ ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާއާއި، 142 ވަނަ މާއްދާއާއި، 143 ވަނަ މާއްދާގެ ރާއާއި، ގާނޫނު ނަންބަރު 13/2010، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ހާ އަދި ށަވިޔަނީގެ 1 ވަނަ ނަންބަރާއި 2 ވަނަ ނަންބަރާ ޚިލާފު ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާ. ދެވަނަ ނުކުތާއަކީ، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލަ ނިންމާފަ ވަނީ ވަޒީފާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގެ ހާއާއި، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2017/SC-A/44 ގަޒިއްޔާގެ އަށްވަނަ ނުކުތާއާ ޚިލާފަށް ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާ. ތިންވަނަ ނުކުތާއަކީ، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލަ ނިންމުމުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ރިޢާޔަތްކޮށްފައިވާ ބައެއް ހެކިތަކަކީ ނުވަތަ ބަޔާންތައް ދީފައިވާ ފަރާތްތަކަކީ ކަނޑައެޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ތުހުމަތުކުރެވޭ މައްސަލާގައި ތުހުމަތުކުރެވޭ ފަރާތްތަކަކަށް ވާއިރު، އެ ހެކިތަކަށް ރިޢާޔަތްކޮށްފައިވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2010/HC-A/8 ވަނަ ނަންބަރު ގަޒިއްޔާގައި ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ޚިލާފަށް ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާ. ހަތަރުވަނަ ނުކުތާއަކީ، ވަޒީފާ ބެހޭ ގާނޫނުގެ 27 ވަނަ މާއްދާގައި ވަޒީފާއިން ވަކިކުރި ސަބަބަކީ އެކަށީގެންވާ ސަބަބެއްކަން ސާބިތުކޮށްދިނުމަކީ، ވަޒީފާ ދިން ފަރާތުގެ ޒިންމާއެއްކަމަށް ބަޔާންކޮށްފައިވާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފައިވަނީ އެކަށީގެންވާ ސަބަބެއް އޮވެގެން ގާނޫނާ އެއްގޮތަށްކަން އިސްތިއުނާފް ރައްދުވި ފަރާތަށް ސާބިތުކޮށްދެވިފައި ނުވަނީސް، ސާބިތުކޮށްދެވިފައިވާ ކަމަށް ކަނޑައަޅުއްވާފައި ވަނީ ވަޒީފާ ބެހޭ ގާނޫނުގެ 27 ވަނަ މާއްދާއާއި، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2010/HC-A/24 އަދި ނަންބަރު 2011/HC-A/134 ނަންބަރު ގަޒިއްޔާގައި ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ޚިލާފަށް ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާ. ފަސްވަނަ ނުކުތާއަކީ، އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފައިވަނީ ކުންފުނީގެ ކަރަންޓު ދިނުމަށް ހެދިފައިވާ އުސޫލާ ޚިލާފަށް ކަރަންޓު ދީފައިވާތީ ކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ބުނާއިރު، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލާގައި އެފަދަ ގަވާއިދެއް އުސޫލެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފައި ނުވާއިރު، އެކަންކަމަށް ރިއާޔަތް ނުކޮށް މައްސަލަ ނިންމަވާފައި ވާކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާ. ހަވަނަ ނުކުތާ ގޮތުގައި ހުށަހަޅާފައި މިވަނީ، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ވަޒީފާއިން ވަކިކޮށްގެން ހުށަހެޅޭ މައްސަލައެއްގަ ގޮތެއް ނިންމަން ޖެހެނީ ހަމައެކަނި ވަޒީފާއިން ވަކިކޮށް ދީފައިވާ ޗިޓުގައި ބަޔާންކޮށްފައިވާ ސަބަބުތަކަށް ރިއާޔަތްކޮށް ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2012/HC-A/280 ނަންބަރު ގަޒިއްޔާގެ ހަތަރުވަނަ ނުކުތާގެ ހާގަ ޞަފްޙާ ނަންބަރު 6ގައި ބަޔާންކޮށްފައިވާ ބަޔާންކުރުމާ ޚިލާފަށް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ މައްސަލަ ނިންމާފައިވާ ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާ. އިއްޒަތްތެރި ފަނޑިޔާރުން، މި މައްސަލަޔަކީ އިސްތިއުނާފް ކުރާ ފަރާތް 23 ޖޫން 2011ން ފެށިގެން އިސްތިއުނާފް ރައްދުވާ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ލާމް ކަލާދޫ ބްރާންޗުގެ ދެކުނު ބްރާންޗުގެ ސުޕަވައިޒަރގެ މަގާމުގަ ވަޒީފާ އަދާކުރަމުން ދަނިކޮށް، 9 މޭ 2019ގަ އެއްވެސް ނޯޓިހެއް ދިނުމަކާ ނުލާ، އެފަރާތް ވަޒީފާއިން ވަކިކޮށްފަ ވާތީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް ހުށަހެޅުނު މައްސަލައެއް. މި މައްސަލަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމާފަ ވަނީ، މޫސާ އިބްރާހީމް ވަޒީފާއިން ވަކިކުރުމުގަ، މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރުމުގަ ގާއިމްކުރަންޖެހޭ އިޖުރާއީ އަދުލުވެރިކަމާއި، މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމް ކުރެވިފަވާ ކަން ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑަށް ސާބިތުކޮށްދެވިފަ ވާތީ، މޫސާ އިބްރާހީމް ވަޒީފާއިން ވަކިކޮށްފަވަނީ ވަޒީފާ ބެހޭ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް ކަނޑައަޅާ، މި މައްސަލާގައި މޫސާ އިބްރާހީމްގެ ފަރާތުން އެދިފައިވާ ފަދަ އަމުރެއް މި މައްސަލަ ރައްދުވި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މައްޗަށް ކުރާނެ ގާނޫނީ ހަމައެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ މި ނިންމާފަވާ ކަމަށް ނިންމާފަވަނީ. އިސްތިއުނާފް ކުރާ ފަރާތުން މިދެންނެވި ހަ ނުކުތާ އިސްތިއުނާފް ކޮށް، އޭގެ ތަފްސީލް ގޮތެއްގަ މި ބަޔާންކޮށްފަވާ ކަންތައްތައް އަޅުގަނޑު މި ޚުލާސާ ގޮތެއްގަ ދެންނެވޭތޯ ބަލާނަން. އެގޮތުން 8.1.1ގަ އަޅުގަނޑުމެން ވާނީ، މި 7.1ގަ މި ބަޔާންކުރާ ފުރަތަމަ މި އިސްތިއުނާފީ ނުކުތާއާ ގުޅޭގޮތުން ތަފްސީލް ބަޔާންކޮށްފަ. އަޅުގަނޑު މިއަދު ޝަރީއަތުގެ ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އަކުރުން އަކުރަށް ދެންނެވުމުގެ ބަދަލުގަ ހަމަ ޚުލާސާ ގޮތެއްގަ މި ކުރު ގޮތަކަށް މި ދަންނަވޭތޯ ބަލާނަން. އަދި މި މައްސަލަ، މި އިސްތިއުނާފް ފޯމުގަ އަޅުގަނޑުމެން މި ހުށަހަޅާފަވާ ހުރިހާ ނުކުތާތަކެއްގަ މި ބަޔާންކޮށްފަވާ މި ބަޔާންކުރުންތަކަށް މި ހަވާލާ ދެއްވުމަށް ވެސް އެދޭ ވާހަކަ ދަންނަވަން. އާދެ، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ އަނެއް މައްސަލަ ދިރާސާކޮށްފަ ގޮތެއް ނިންމުމުގަ ތި ފާހަގަކުރެއްވި ކަންތައް މިކޮޅުން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް މި އެދެނީ މި މައްސަލަގެ ޚުލާސާ ގޮތެއްގަ މި ހުށަހަޅުއްވާ ދެއްވާއިރުގަ އިސްތިއުނާފީ ކޮންމެ ނުކުތާއެއް މި ވަކިވަކިން ސާފު ވާނެހެން މި ކުރިއަށް ގެންގޮސްދެއްވުމަށް. އިނގޭތޯ؟ އޭރުން ފަސޭހަވާނެ އަޅުގަނޑުމެންނަށް ދިރާސާ ކުރަމުން ދާއިރުގަވެސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ފަނޑިޔާރު. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ވަނީ ފަނޑިޔާރުންނަކީ މުސްތަގިއްލު ބައެއް ކަމަށް. އަދި ފަނޑިޔާރުން އަމަލުކުރާނީ ގާނޫނު އަސާސީއާ ގާނޫނަށް ކަމަށް، ގާނޫނު އަސާސީއާ ގާނޫނުގަ ވަކި ގޮތަކަށް ކަނޑައެޅިފަ ނުވާ ކަންކަން ނިންމުމުގަ އިސްލާމީ ޝަރީއަތުގަ އެކަމަށް ކަނޑައެޅިފައިވާ ގޮތަށް ފަނޑިޔާރުން ރިއާޔަތްކުރައްވާނެ ކަމަށް ބަޔާންކޮށްފަވޭ. އަދި ހަމައެހެންމެ މިގޮތަށް ގާނޫނު ނަންބަރު 13/2010 ދިވެހިރާއްޖޭ ފަނޑިޔާރުން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފަވާ ކަމަށް ފާހަގަކޮށްލަން. އަދި ށަވިޔަނީގަ މި މާއްދާ ހާގައިވާ ގޮތުގެ މަތިން ފަނޑިޔާރުކަމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ އަންނަނިވި ކަންކަމަށް ފަނޑިޔާރު ރިއާޔަތްކުރަންވާނެ ކަމަށް ބަޔާންކޮށް، އެގޮތުން އެއްވަނަ ނަންބަރުގަ މައްސަލާގަ ހުށަހެޅިފައިވާ ހެއްކާ ގަރީނާ އަދި ދެވަނަ ނަންބަރުގަ މައްސަލާ އެއްފަދަ އެހެން މައްސަލަތަކުގަ އެ ކޯޓުން ކުރިން ކޮށްފައިވާ ހުކުމް ނުވަތަ އެ ކޯޓަށްވުރެ މަތީ މަރުހަލާ ކޯޓުތަކުން ކޮށްފައިވާ ހުކުމްތަކަށް މި ބަލަން ޖެހޭނެ ކަމަށް ބަޔާންކޮށްފަވޭ. ވަޒީފާ ބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގަ ވަޒީފާއިން ވަކިކުރެވޭނެ އެކަށީގެންވާ ސަބަބެއް އޮވެގެން ކަމަށް މި ބަޔާންކޮށްފަ އޮވޭ. އަދި ވަޒީފާ ބެހޭ ގާނޫނުގަ ނޯޓިސް ދިނުމަކާ ނުލާ ވަޒީފާއިން ވަކިކުރެވިދާނެ ގޮތް ބަޔާންކޮށްފަ އޮންނަ ކަމަށް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ވަޒީފާ ބެހޭ ގާނޫނު 27 ވަނަ މާއްދާއިން ވަޒީފާއިން މި ވަކިކޮށްގެން ހުށަހެޅޭ މައްސަލަތަކުގަ ވަޒީފާއިން ވަކިކޮށްފަ ވަނީ ވަޒީފާ ބެހޭ ގާނޫނާ ޚިލާފަށް ކަމަށް، މި ގާނޫނާ އެއްގޮތަށް ކަމަށް ސާބިތުކޮށްދިނުމުގެ ބުރަ މި ވަޒީފާ ދޭ ފަރާތަށް ނުވަތަ އިސްތިއުނާފް ރައްދުވި ފަރާތަށް މި އޮންނަ އިރުގަ އެހެންނަމަވެސް އެއާ އެއްގޮތަށް މި މައްސަލަ ނިންމުމުގަ ކުރިއަށް ގޮސްފަ ނުވާ ކަމަށް ފާހަގަކޮށްލަން. ދިވެހިރާއްޖޭ ފަނޑިޔާރުން ގާނޫނު ފަސްވަނަ މާއްދާގެ ށަވިޔަނީގެ އެއްވަނަ ނަންބަރުގަ މިދެންނެވިހެން މި ހެއްކާ ގަރީނާ ރިއާޔަތްކުރަންވާނެ ކަމަށް މި ބަޔާންކޮށްފަ ވާއިރުގަ، މި މައްސަލަ ނިންމުމުގަ މައްސަލަ ނިންމެވި މެންބަރު ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން އެކަންކަމަށް އޭގެ އެންމެ ފުރިހަމަ ރިއާޔަތްކޮށްފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް އިސްތިއުނާފް ކުރާ ފަރާތުން އެ މުއްދަތުގަ ދިވެހިރާއްޖޭގަ ނެތްކަން ބަޔާންކޮށް ޕާސްޕޯޓުގެ ކޮޕީތަކެއް ހުށަހެޅިގެން ދިޔަ. އެ ޕާސްޕޯޓް ކޮޕީތަކުން ވަރަށް ސާފުކޮށް، 31 ޖަނަވަރީ 2018 އިން 18 ފެބްރުއަރީ 2018، 3 އޭޕްރީލް 2018 އިން 27 އޭޕްރީލް 2018، 2 ޖުލައި 2018 އިން 3 އޯގަސްޓު 2018، 30 އޯގަސްޓު 2018 އިން 1 އޮކްޓޯބަރު 2018، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ބޭސްފަރުވާއަށް އެފަރާތުން ދިވެހިރާއްޖޭގަ ނެތްކަމާއި، އެފަރާތް އިންޑިއާގަ ހޭދަކޮށްފައިވާކަން އެނގޭ. އަދި ހަމައެހެންމެ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ނަންބަރު FNK/L.KLD/2020/13/005، އެ 13 ފެބްރުއަރީ 2020ގެ ފެކްސް މެސެޖްގަ 1 ޖޫން 2018ގަ ކަރަންޓު ގުޅާ ދީފައިވާ ކަމަށް ބަޔާންކޮށްފަ ވޭ. އެ ތާރީހުގެ ކުރީގެ ގިނަ ދުވަސްތަކެއް އިސްތިއުނާފް ކުރާ ފަރާތް ހާޒިރު ވެފަ ނުވާކަން، ވަޒީފާއަށް ހާޒިރު ވެފަ ނުވާކަން މިދެންނެވި ޕާސްޕޯޓް ކޮޕީއަށާއި އަދި މި މައްސަލާގަ ފެނަކަ ކޯޕަރޭޝަންގެ ފަރާތުން އިސްތިއުނާފް ރައްދުވި ފަރާތުން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް ހުށަހެޅި އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހާޒިރީއަށް ބަލާލުމުން ވެސް އެނގޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމައެހެންމެ މިދެންނެވި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ނަންބަރު FNK/L.KLD/2020/13/005، 13 ފެބްރުއަރީ 2020 ފެކްސް މެސެޖަކީ އެއީ އިސްތިއުނާފް ކުރާ ފަރާތުން މިދެންނެވި މި އިސްތިއުނާފް ކުރެވިގެން އުޅޭ މައްސަލަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް ހުށަހެޅުމަށް ފަހުގަ، މި އެފަރާތާ ދެމެދުގަ ކުރެވިފައިވާ މުއާމަލާތެއްގެ މި ތާރީހުގެ ފެކްސް މެސެޖެއްކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އިސްތިއުނާފް ކުރާ ފަރާތުން މި މައްސަލާގަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް ޝަފަހީ ހެކިންގެ ގޮތުގަ އަޙްމަދު ފަރްހާން، އެއީ ކައުންސިލް މެމްބަރ، ލާމު ކަލާދޫ ކައުންސިލް މެމްބަރ އަޙްމަދު ފަރްހާން އަދި ލާމު ކަލާދޫ ކައުންސިލް އިދާރާގެ ޕްލޭނިން އޮފިސަރ އިބްރާހިމް ޝާފިޢު ހުށަހެޅި އެފަރާތްތަކުގެ ހެކިބަސް ނެގިފަވޭ. އެހެންނަމަވެސް އެފަރާތްތަކުގެ ހެކިބަސް އޭގެ އެންމެ ފުރިހަމަޔަށް މި ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމެވުމުގަ މި ރިއާޔަތްކޮށްފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން އަޙްމަދު ފަރްހާނުގެ ހެކިބަހުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަވޭ، ގެސްޓް ހައުސް އިމާރާތްކުރުމުގެ މަސައްކަތަށް ފުރަތަމަ ވަގުތީ ކަރަންޓު ލުމަށްޓަކާ ސްޓޭޝަންއާ ވާހަކަ ދެއްކި ކަމަށް، އެއަށްފަހު ސްޓޭޝަންއާ ހަވާލުވެ ހުރި ސްޓޭޝަންގެ މެނޭޖަރަށް ގުޅި ކަމަށް، އެބޭފުޅާ ޗުއްޓީގަ ހުރި ކަމަށް ބުނެ މިވަގުތު ހަވާލުވެ ހުންނާނީ ހަސަން އަލީއޭ ބުނެފައިވާ ކަމަށް މި ބަޔާން ކޮށްފަވޭ. މި ދެންނެވި ސްޓޭޝަން މެނޭޖަރަކީ އެއީ އިބްރާހިމް ނަސީރު. މި ދެންނެވި މި އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކި ކުރެވުނު މި ތުހުމަތުގަ ވަޒީފާއިން ވަކި ކުރެވުނު އެހެން ފަރާތެއް އެއީ އިބްރާހިމް ނަސީރަކީ، އޭގެ ކުރީގެ އެއީ ސްޓޭޝަން މެނޭޖަރަކީ. އަދި މި ދެންނެވި ހެކިވެރި އަޙްމަދު ފަރްހާން ހެކިބަސް ދެމުން މި ބުނެފަވޭ. އެބޭފުޅާ ޗުއްޓީގަ ހުރި ކަމަށް ބުނެ މި ވަގުތު ހަވާލުވެ ހުންނާނީ ހަސަން އަލީއޭ ބުނެފައި މި ވާކަމަށާ، އެވަގުތު ބްރާންޗާ ހަވާލުވެގެން ހުރި ފަރާތެއް ގުޅައިގެން މައުލޫމާތު ސާފުކުރި އިރު، އެވަގުތު ވަގުތީ މީޓަރުތައް ބްރާންޗުގަ ނެތުމާއެކު، ފޯމެއް ފުރާ ކައުންސިލުން ބޭނުންވާ ސާމާނު ހަމަކޮށް ހުއްދައިން އެދުމަށް އެންގުމުން އެގޮތަށް ބޭނުންވާ ސާމާނު އެއްކޮށް ފޯމް ފުރައިގެން ފެނަކަ ބްރާންޗަށް ހުށަހެޅިފައިވާ ކަމަށް މިދެންނެވި ހެކިވެރިޔާ ބުނެފައިވޭ. މި ބަޔާންކުރުން ހަމަ މިގޮތަށް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލާގެ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 11.1.2ގަ ބަޔާންކުރި ނަމަވެސް، މި ހެކި ވަޒަންކޮށްފަ ވަނީ އޭގެ އެންމެ ފުރިހަމައެއް ނޫންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އެ ނުކުތާގަ ފުރަތަމަ ވަގުތީ ކަރަންޓު ލުމަށްޓަކާ މައްސަލަ ހުށަހެޅި ފަރާތަށް ގުޅިކަމަށް ބަޔާންކޮށްފަ މި ވޭ. މިދެންނެވި ނުކުތާގަ ބަޔާންކޮށްފަ ވަނީ ގޯސްކޮށް. ސަބަބަކީ ރަނގަޅު ގޮތަކީ އިސްތިއުނާފް ރައްދުވި ފަރާތުގެ ސުވާލަށް ޖަވާބު ދެމުން އެ ހެކިވެރިޔާ ބުނެފަވަނީ އަޅުގަނޑު ހަމަ ވާހަކަ ދައްކާފަ އިންނާނީ ސްޓޭޝަންއާ. ދެން އަޅުގަނޑު އޭރުގަ ސްޓޭޝަންއާ ހަވާލުވެގެން ހުރި ސްޓޭޝަންގެ މެނޭޖަރާ ގުޅުއްވާ ހިއްސާ ކުރީމަ އެބޭފުޅާ ވިދާޅުވީ، މިވަގުތު މިހުރީ ޗުއްޓީގައޭ، މާލޭގައޭ. ދެން އެބޭފުޅާ ވިދާޅުވީ މިހާރު ހަވާލުވެގެން ހުންނާނީ ހަސަން އަލީއޭ. މިއީ މި ހެކިވެރިޔާ މި އެ ދުވަހުގަ އިސްތިއުނާފް ރައްދުވި ފަރާތުން ކުރި ސުވާލުގެ ޖަވާބުގަ މި ދީފަވާ ގޮތަކީ. އެހެންނަމަވެސް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް މައްސަލަ ނިމުމުގަ އެ ބަޔާންކުރުން ބަޔާންކޮށްފަވަނީ ރަނގަޅަށް ނޫންކަން ފާހަގަކުރަން. މި ހެކިވެރިޔާގެ ހެކިބަހުން ސާފުވެގެން އަންނަ ކަމަކީ، އިސްތިއުނާފް ކުރާ ފަރާތުން މި ބުނާ، އިސްތިއުނާފް ކުރާ ފަރާތުން ރާއްޖޭގަ އެވަގުތު ނެތްކަމާއި، ވަޒީފާއަށް ނުނުކުންނަ ކަމަށް ބުނެ މި ހުށަހަޅާފައިވާ ޕާސްޕޯޓް ކޮޕީތަކަށް އިތުރަށް ބާރު ދޭކަން. އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅި އަނެއް ހެކިވެރިޔަކީ ލާމު ކަލާދޫ ކައުންސިލް އިދާރާގެ ޕްލޭނިން އޮފިސަރ އިބްރާހިމް ޝާފިޢު. އެފަރާތުން ހެކިބަސް ދެމުން ބުނެފައިވަނީ، ކަރަންޓު ބޭނުންކުރުމުގެ ހުއްދައަކަށް އެދި ފެނަކައިގެ މެނޭޖަރަށް ގުޅުމުން ވަގުތީ ގޮތުން ހަވާލުވެ ހުރީ ސުޕަވައިޒަރ ހަސަން އަލީ ކަމަށާ، އެފަރާތަށް ގުޅައިގެން ކުރިއަށް ގެންދިއުމަށް އެންގި ކަމަށާ، ހަސަން އަލީއަށް ގުޅުމުން ކަރަންޓު ބޭނުންކުރާނެ މީޓަރެއް ނެތް ކަމަށާ، ފޯމާ ތަކެތި ހިފައިގެން އައުމުން ހުއްދަ ދޭނެ ކަމަށް ބުނުމުން އެގޮތަށް 2018 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ ކުރީކޮޅު ނުވަތަ ފެބްރުއަރީ މަހުގެ ފަހުކޮޅުގެ ތާރީހެއްގަ ފޯމު ހުށަހެޅި ކަމަށާ، ފޯމް ހަވާލުކޮށްފައިވަނީ ފެނަކައިގެ މުވައްޒަފެއް ކަމުގަވާ އާމިނަތު ސާދިގާ ކަމަށް މި ބުނެފައިވޭ. އަދި ކަރަންޓު ގުޅާދީފައިވަނީ ކަރަންޓަށް އެދުނު ތާރީހުގެ 10 ދުވަސް ފަހުން ކަމަށް ވެސް މިދެންނެވި ހެކިވެރިޔާ އިބްރާހިމް ޝާފިޢު ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް ހާޒިރުވެ ހެކިބަސް ދެމުން މި ބުނެފައިވޭ. މި ބަޔާންކުރުން ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގެ 100/VTR/2019 މައްސަލާގެ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 11.1.5ގަ ބަޔާންކޮށްފަވީ ނަމަވެސް، މި ހެކިވެސް އޭގެ އެންމެ ފުރިހަމަޔަށް ވަޒަން ކުރެވިފަ ނުވާކަން ހަމަ ފާހަގަކޮށްލަން. މި ހެކިވެރިޔާގެ ހެކިބަހުން ވެސް ސާފުކޮށް އެނގި ހާމަވެގެންދާ ކަމަކީ، މި މައްސަލާގެ އިތުރު އެހެން ފަރާތަކަށް ތުހުމަތެއް އަންނަކަން، އެއީ މި ފެނަކާގެ މުވައްޒަފް އާމިނަތު ޞާދިޤު، އެއީ އެފަރާތަށް މި ފޯމު ހަވާލު ކުރި ކަމަށް މި ބުނެފަ ވުން. އަދި ހަމައެހެންމެ މި ހެކިވެރިޔާގެ ހެކިބަހުން ވެސް ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނާ ބުނުމަށް ބާރުދޭ، އެފަރާތުން ހުށަހަޅާފަ ޕާސްޕޯޓް ކޮޕީތަކަށް އިތުރަށް މި ބާރުދޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އިސްތިއުނާފް ކުރާ ފަރާތުން ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 ވަނަ މައްސަލާގެ ކިތާބީ ހެއްކެއްގެ ގޮތުގަ ކަލާދޫ ކައުންސިލް އިދާރާގެ، ހައްދުންމަތީ ކަލާދޫ ކައުންސިލް އިދާރާގެ ނަންބަރު 456-CA/2019/05، 9 މޭ 2019 ވަނަ ސިޓީ ކިތާބީ ހެއްކެއްގެ ގޮތުގަ ހުށަހަޅާފަވޭ. މި ސިޓީއަށް އިއުތިރާޒް ކުރުމުގެ ގޮތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގަ ބުނެފަވަނީ، އެ ސިޓީގަ ސޮއިކޮށްފަވާ ކައުންސިލް އިދާރާގެ ރައީސަކީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ އާއިލީ ބޭފުޅެއް ކަމަށް. އެހެން ނަމަވެސް، އެކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލް މައްސަލާގެ ވެސް އަޑުއެހުންތަކުގަ ވެސް ވާނީ އިންކާރު ކޮށްފަ. އަދި މި ދެންނެވި ސިޓީގެ ޞައްޙަކަން ގެއްލޭ ފަދަ އެއްވެސް ކަމެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކޮށްފަ ނުވާއިރު، އެ ލިޔުމަށް އެކަށީގެންވާ ގޮތެއްގަ ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމުމުގަ ރިއާޔަތްކޮށްފަ ނުވާކަން އަދި ފާހަގަކޮށްލަން. އަދި ރިޕޯޓުގެ 11.1.4ގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ހެކިބަސް ދޭން ހާޒިރުވި ކައުންސިލް މެމްބަރު އަޙްމަދު ފަރުހާނަށް އެ ސިޓީއާ ބެހޭ މައުލޫމާތެއް އެނގިފަ ނުވާ ކަމަށް މި ބަޔާންކޮށްފަވޭ. އެ ސިޓީ އެ ހެކިވެރިޔާއަށް އަޑުއެހުމުގަ ދައްކާފައެއްވެސް ނުވޭ. އަދި އެ ހެކިވެރިޔާގެ އެނގުމުން ބޭރުގަވާ ސިޓީއަކާ ގުޅޭ ގޮތުން، މި އަދި އެފަރާތަށް ނޭނގޭ ކަމަށް ބުނުމަކުން އެ ސިޓީގެ ޞައްޙަކަން ގެއްލިގެން ނުދާނެ ކަން ވެސް ފާހަގަކުރަން. ސަބަބަކީ އެ ސިޓީގަ ސޮއިކޮށްފަވާ ފަރާތަކީ އެ ހެކިވެރިޔާ ނޫން ކަމުގަ ވާތީ. އަދި ހަމައެހެންމެ އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުންވަނީ އިއްޒަތްތެރި ފަނޑިޔާރުން، އެ ހެކިވެރިޔާގެ ހެކިބަހުން ވެސް އެ ސިޓީގަ ބަޔާންކޮށްފަވާ ކަންތައްތަކަށް ބާރު ދެޔޭ. އެ ހެކިވެރިޔާ ވެސް އެބަ ބުނެޔޭ، އެ ހެކިވެރިޔާ އަމަލު ކުރި ގޮތް މި މައްސަލަ މި ކަރަންޓު ގުޅާދިނުމުގެ ކަންތައްތައް. އެހެންވީމަ އޭގެ އެންމެ ފުރިހަމައަށް އެކަން ކުރެވިފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދިވެހިރާއްޖޭ ފަނޑިޔާރުން ގާނޫނު 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދެވަނަ ނަންބަރުގަ މައްސަލައާ އެއްފަދަ އެހެން މައްސަލަތަކުގަ އެ ކޯޓުން ކުރިން ކޮށްފައިވާ ހުކުމަށް ނުވަތަ އެ ކޯޓަށްވުރެ މަތީ މަރުހަލާ ކޯޓުތަކުން، މި އަދި މި ތި ޕޮއިންޓަށް ވަޑައިގަންނަވަން ކުރިން ސާފުކޮށްލަދެއްވައްލަވާ. މިހާރު ދެންމެ ތި ފާހަގަކުރެއްވި ސިޓީގަ، މި ސިޓީއާ ގުޅިގެން ތި ވިދާޅުވަނީ ދަށު ޓްރައިބިއުނަލްގެ މައްސަލަ ނިންމުމުގަ އެ ލިޔުމަށް އެކަށީގެންވާ ގޮތެއްގަ ރިއާޔަތް ކުރެވިފަ ނުވޭ. ދެން ތި ފާހަގަކުރެއްވި ބައެއް ކަންކަން ކޮބާތޯ މި އެކަށީގެންވާ ގޮތެއްގަ އެ ރިއާޔަތް ކުރެވުނު ކަމަށް ވާނީ ކިހިނެއް ރިއާޔަތް ކުރީމަތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސްފަނޑިޔާރު. މި އެކަށީގެންވާ ގޮތެއްގަ މި ރިއާޔަތްކޮށްފަ ނުވާ ކަމަށް އަޅުގަނޑު މި ދެންނެވީ ހަމައެކަނި އެ ސިޓީ ނަފީ ކުރާ ސަބަބަކަށް މި ބަޔާން ކުރަނީ، މި ހެކިވެރިއެއް ގޮތުގަ ހާޒިރުވެ ހެކިބަސް ދިން ކައުންސިލް މެމްބަރު އަޙްމަދު ފަރުހާންއަށް އެ ސިޓީއާ ބެހޭ މައުލޫމާތު އެނގިފަ ނުވާތީ. އެހެނަސް ކައުންސިލް އިދާރާގެ، މި ކައުންސިލްގެ ރައީސް ސޮއިކޮށް، ކައުންސިލްގެ އިދާރާގެ ތައްގަނޑު ޖަހާ ހުށަހަޅާފަވާ ސިޓީއެއް. އެ ސިޓީ ނަފީ ކުރުމަށްޓަކާ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކޮށްފަވަނީ އެންމެ ވާހަކައެއް. އެއީ، ކައުންސިލްގެ ރައީސަކީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ އާއިލީ ބޭފުޅެއް ކަމަށް ބުނާ ބުނުން އެކަނި. އެހެންނަމަވެސް، އެ ސިޓީއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ސިޓީގަ ބަޔާންކޮށްފަވާ ކަންތައްތަކާއި، މި ހެކިވެރިންގެ ހެކިބަހާއި، އަދި ޕާސްޕޯޓުގަ ކޮޕީގަ މި ބަޔާންކޮށްފަވާ ކަންތައްތަކާ ގުޅުވާލާއިރުގަ މި އެ ސިޓީގަ ބަޔާންކުރާ ކަންތައްތަކަށް ވެސް ބާރުދޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. އިއްޒަތްތެރި ފަނޑިޔާރުގެ އިޒުނައާއެކީ އަޅުގަނޑު އަނެއް ޕޮއިންޓާގެން ކުރިއަށް ދާނަން. ދިވެހިރާއްޖޭ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދެވަނަ ނަންބަރުގަ މައްސަލައާ އެއްފަދަ އެހެން މައްސަލަތަކުގަ އެ ކޯޓުން ކުރިން ކޮށްފައިވާ ހުކުމް ނުވަތަ އެ ކޯޓަށްވުރެ މަތީ މަރުހަލާ ކޯޓުތަކުން ކޮށްފައިވާ ހުކުމްތަކަށް ފަނޑިޔާރުން މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ރިއާޔަތްކުރަން ވާނެ ކަމަށް ބަޔާންކޮށްފަވޭ. ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލުން މީގެ ކުރިން ނިންމާފައިވާ މައްސަލަތަކާއި ދިވެހިރާއްޖެ ހައިކޯޓު ނިންމުންތަކާ ސުޕްރީމް ކޯޓުގެ ނިންމުންތަކަށް ފުރިހަމައަށް ރިއާޔަތްކޮށްފަ ނުވާކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ސަބަބަކީ، ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2018/SC-A/49 ގަޒިއްޔާގަ ކަނޑައަޅާފައިވާ އުސޫލުތަކާއި، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2010 HC މަޑުކޮށްލަދެއްވައްޗޭ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިޝާރާތެއް ކުރައްވާފަ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަށް އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއިން ސާފު ނުވޭ ބައެއް ކަންތައްތައް. އެހެންވީމާ، އެ ނުކުތާ އަޅުގަނޑަކަށް ފަހުމެއް ނުވި. މިގަޑީގަ އަޅުގަނޑަށް ފުރުސަތު ލިބޭނެތޯ އެކަމާ ބެހޭ ގޮތުން އެ ސާފުކޮށްލަން؟ އަޅުގަނޑުމެން އިސްތިއުނާފީ މި ނުކުތާތައް ހުށަހަޅާ ނިމުނީމަ، ތިކޮޅު މި އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން ވާހަކަ ދައްކަން އަރުވާ ފުރުސަތުގަ އެކަންކަން ފާހަގަކޮށްދެއްވާ. އެއަށްފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް އެ ފުރުސަތެއް އަރުވާނަން ހަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ވެސް. އިނގޭތޯ؟ މިވަގުތު އަޑު އިވުމާ އަނެއް މަންޒަރުގަ ކަމެއް ފާހަގަ ނުކުރޭ ނުވަތަ ޝަރީއަތް ހިނގުމުގެ އުސޫލާ ޚިލާފަށް ކަމެއް ކުރިއަށް ނުދާކަމުގަ ވާނަމަ އަޅުގަނޑު ރަނގަޅީ މަޑުކޮށްލަދެއްވުން. އިނގޭތޯ؟ ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާތައް ހުށަހަޅާދެއްވުން. ކުރިއަށް ގެންގޮސްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އާދެ، މިދެންނެވި ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2018/SC-A/49 ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފައި އުސޫލުތަކާއި، އަދި ދިވެހިރާއްޖޭ ހައިކޯޓުގެ 2010/HC-A/8 ވަނަ ނަންބަރު ގަޒިއްޔާ ފަދަ ގަޒިއްޔާތަކުގަ ކަނޑައަޅުއްވާފައިވާ މުހިންމު އުސޫލުތަކަށް ރިއާޔަތްކުރުމެއް ނެތި މި މައްސަލަ ނިންމާފައިވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން އާދެ، ގާނޫނުއަސާސީ 42 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ވަނީ، ގާނޫނަކުން ޤާއިމްކޮށްފައިވާ މިނިވަން މުސްތަޤިއްލު ކޯޓެއްގަ ނުވަތަ ޓްރައިބިއުނަލެއްގަ އެކަށީގެންވާ މުއްދަތެއްގެ ތެރޭގަ އާންމުކޮށް ހުޅުވާލެވިގެން ބާއްވާ އަޑުއެހުމެއްގަ އިންސާފުން ޝަރީއަތް ކުރެވުމުގެ ހައްގު ކޮންމެ މީހަކަށް ވެސް ލިބިގެން ވާނެ ކަމަށް. އަޅުގަނޑު މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އެ ހައްގު އިސްތިއުނާފް ކުރާ ފަރާތަށް ލިބުނު ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ޤަބޫލެއް ނުކުރޭ. އަދި ހަމައެހެންމެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ވެސް އޭގެ އެންމެ ފުރިހަމައިން އެ ހައްގު ލިބުނު ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތަކުން މި ޤަބޫލެއް ނުކުރޭ. ސަބަބަކީ، 19 މޭ 2019 ވަނަ ދުވަހުގަ މި މައްސަލަ ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލަށް ހުށަހަޅާ، 4 މޭ 2021 ވަނަ ދުވަހުގަ މި މައްސަލަ ޓްރައިބިއުނަލަށް ނިމިފައިވާއިރުގަ ގާތްގަނޑަކަށް ހޭދަވެފައި އެބަވޭ 2 އަހަރަށްވުރެ، 2 އަހަރާ ކައިރިވާން ވެފަ ހުއްޓާ މައްސަލަ ނިމިގެން ދިޔައީ. މައްސަލާގެ އިދާރީ ގޮތުން ގާތްގަނޑަކަށް 10 ފަހަރު އިއްޒަތްތެރި ފަނޑިޔާރުން މި މައްސަލަ ކެންސަލް ކުރެވިގެން ދިޔަ. އެހެންކަމުން ހަގީގަތުގަ އޭގެ އެންމެ ފުރިހަމަޔަށް އެކަށީގެންވާ އަވަސް މިނެއްގަ މައްސަލަ ކުރިއަށް ގެންގޮސް ހިންގާފަ ވާ ކަމަކަށް މި އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލަ ނިންމާފަވަނީ ވަޒީފާއާބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގެ ހ އާއި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2017/SC-A/44 ގަޒިއްޔާގެ އަށްވަނަ ނުކުތާއާ ޚިލާފަށް ކަމަށް ބުނެ ހުށަހަޅާ ދެވަނަ ނުކުތާގެ ތަފްސީލް ދަންނަވާލަން. ވަޒީފާއާބެހޭ ގާނޫނު 21 ވަނަ މާއްދާ ބަޔާންކޮށްފަވަނީ، މުވައްޒަފެއްގެ މަސައްކަތުގެ ގާބިލުކަން ނުވަތަ އަޚްލާގީ މިންގަނޑު ރަނގަޅުކުރުމަށް ފިޔަވަޅު އެޅުމަށް ފަހުވެސް، އޭނާގެ މަސައްކަތުގެ އަޚްލާގާއި ނުވަތަ އޭނާ ވަޒީފާ އަދާކުރާ ތަން ރަނގަޅު ގޮތުގަ ހިންގުމާ ގުޅިފައިވާ އޭނާގެ ޒިންމާ އަދާ ނުކުރާ ކަމުގެ އެކަށީގެންވާ ސަބަބަކާ ލައިގެން މެނުވީ، ވަޒީފާ އަދާކުރަމުންދާ މުވައްޒަފަކު އޭނާގެ ވަޒީފާއިން ވަކިކޮށްގެން ނުވާނެ ކަމަށް. ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2017/SC-A/44 ނަންބަރު ގަޒިއްޔާގެ އަށްވަނަ ނުކުތާގަ ބަޔާންކޮށްފަވަނީ، މުވައްޒަފަކު ވަޒީފާއިން ވަކި ކުރާ ކުރުމަކީ އަދުލުވެރިކަމާއެކު އެކަށީގެންވާ ހަމަތަކެއްގެ މައްޗަށް ބިނާކުރެވި ކުރެވެންޖެހޭނެ ކަމަކަށް ވާންޖެހޭނެ. އިސްތިއުނާފް ކުރާ މޫސާ އިބްރާހިމް އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ވަޒީފާއިން ވަކިކޮށްފަވަނީ، އެކަށީގެންވާ ސަބަބެއް އޮވެގެންކަން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ސާބިތުކޮށްދެވިފަ ނުވަނީސް، އެކަށީގެންވާ ސަބަބެއް އޮވެގެން ކަމަށް ކަނޑައަޅުއްވާފަވަނީ ކަނޑައެޅިގެން އިސްވެ ބަޔާންކުރެވުނު ގާނޫނީ މަސްދަރުތަކާ ޚިލާފަށްކަން އަޅުގަނޑު ފާހަގަކުރަން. އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކުރެވުނު ސަބަބުކަމަށް މައްސަލާގެ ޖަވާބު ފޯމުގެ 4.2.3ގަ ބަޔާންކޮށްފަވަނީ، ލާމް ކަލާދޫ ކައުންސިލް އިދާރާއިން އެރަށުގައި އިމާރާތް ކުރަމުންދާ ގެސްޓް ހައުސްއަކަށް ކުންފުނީގެ ކަރަންޓު ޚިދުމަތް ދިނުމާ ބެހޭ ގަވާއިދާ ޚިލާފަށް ވަގުތީ ކަރަންޓު ދޫކުރަމުންދާ ކަމަށް ބުނެ ހުށަހެޅުނު މައްސަލައަކާ ގުޅިގެން ހިންގުނު އިދާރީ ތަހުގީގުގަ މައްސަލަ ހުށަހެޅި ފަރާތުގެ މައްޗަށް ތުހުމަތު ކުރެވުނު ކަންކަމުގަ އެފަރާތުން އަމަލުކޮށްފައިވާ ގޮތުގެ ސަބަބުން އެއީ ކުންފުންޏަށް ގެއްލުންވާ ގޮތަށް މައްސަލަ ހުށަހެޅި ފަރާތުން ކޮށްފައިވާ އަމަލުތަކެއްކަން މަދަނީ މިންގަނޑުން ސާބިތުވާތީ ކަމަށް. މި ސަބަބު އިސްތިއުނާފް ރައްދުވި ފަރާތުން ސާބިތުކޮށްދިނުމަށް ހުށަހަޅާފަވަނީ ހަމައެކަނި ތަހުގީގު ރިޕޯޓާއި، އެ ތަހުގީގަށް ބަޔާން ދީފައިވާ ފަރާތްތަކުގެ ބަޔާން ކަމަށް ވާއިރު، ތަހުގީގަށް މި ބަޔާން ދިން ފަރާތްތަކަކީ މިދެންނެވި މުވައްޒަފު އާމިނަތު ޞާދިޤް އަދި ސްޓޭޝަން މެނޭޖަރު ހަމަ މި މައްސަލާގެ ތުހުމަތުގަ ވަޒީފާއިން ވަކިކުރެވުނު މި އިބްރާހިމް ނަސީރު ކަމަށް ފާހަގަކޮށްލަން. މި ފަރާތުގެ ބަހުގެ މައްޗަށް ބިނާކޮށް ހަމައެކަނި މި މިންގަނޑުން މި އެކަން ސާބިތުކޮށް ނުވަތަ މި އެ މިންގަނޑުން ވަޒަން ކުރެވިގެން ވަޒީފާއިން ވަކިކުރެވިދާނެ ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތަކުން ނުދެކެން. ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލަ ނިންމުމުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ރިއާޔަތްކޮށްފައިވާ ބައެއް ހެކިތަކަކީ ނުވަތަ ބަޔާންތައް ދީފައިވާ ފަރާތްތަކަކީ ކަނޑައެޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ތުހުމަތު ކުރެވޭ މައްސަލާގަ ތުހުމަތު ކުރެވޭ ފަރާތްތަކަށް ވާއިރު، އެ ހެކިތައް ރިއާޔަތްކޮށްފައިވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2010/HC-A/8 ވަނަ ނަންބަރު ގަޒިއްޔާ ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ޚިލާފަށް ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާގެ ތަފްސީލުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިދެންނެވި ހައިކޯޓުގެ މި ގަޒިއްޔާއަކީ ޖިނާއީ މައްސަލައެއްގަ ކުށް ސާބިތު ކުރުމަށް ބަލާ މިންގަނޑެއް ކަމުގަ ވީނަމަވެސް، ވަޒީފާގެ މި ބާވަތުގެ މައްސަލައެއްގަ ވެސް ހަގީގަތުގަ މަދަނީ މިންގަނޑުން ބަލާއިރުގަ ވެސް ހަމައެކަނި ބަޔާން ދޭން ތިބި މި ފަރާތްތަކަކީ މިފަދަ ތުހުމަތެއް އޮތް ފަރާތްތަކެއް ކަމުގަ ވާ ކަމުގަ ވާނަމަ، އަދުލުވެރިކަމާއެކީގަ، އިންސާފުވެރިކަމާއެކީގަ، އިދާރީ ފިޔަވަޅެއް އެޅުމަށްޓަކާ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އެ ނުވާނެ. ސަބަބަކީ އެނޫން އިތުރު އެ ދައްކާ ވާހަކަތަކަށް ބާރުދޭ އިތުރު ހެކިތަކެއް ވެސް ހުންނަން ޖެހޭނެ. އެހެން ނަމަވެސް، އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެފަދަ އެއްޗެއް ހުށަހެޅިފަ ނުވާއިރުގަ އެކަންކަމަށް ރިއާޔަތް ނުކޮށް މައްސަލަ ނިންމާފަވާކަން. ވަޒީފާއާބެހޭ ގާނޫނު 27 ވަނަ މާއްދާގަ ވަޒީފާއިން ވަކިކުރި ސަބަބަކީ އެކަށީގެންވާ ސަބަބެއްކަން ސާބިތުކޮށްދިނުމަކީ ވަޒީފާ ދިން ފަރާތުގެ ޒިންމާއެއްކަމަށް ބަޔާންކޮށްފަވާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފަވަނީ އެކަށީގެންވާ ސަބަބެއް އޮވެގެން ގާނޫނާ އެއްގޮތަށްކަން އިސްތިއުނާފް ރައްދުވި ފަރާތަށް ސާބިތުކޮށްދެވިފަ ނުވަނީސް، ސާބިތުކޮށްދެވިފަވާ ކަމަށް ކަނޑައަޅުއްވާފަވަނީ ވަޒީފާއާބެހޭ ގާނޫނުގެ 27 ވަނަ މާއްދާއާއި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2010/HCA/24 އަދި ނަންބަރު 2011/HC-A/134 ނަންބަރު ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ޚިލާފަށް ބުނެ ހުށަހަޅާ ހަތަރުވަނަ ނުކުތާގެ ތަފްސީލުގަ ދަންނަވާލަން ބޭނުންވަނީ، ވަޒީފާއާބެހޭ ގާނޫނުގެ 27 ވަނަ މާއްދާގަ ބަޔާން ކުރަނީ، ވަޒީފާއިން ވަކިކުރުމާ ގުޅިގެން ހުށަހެޅޭ ޝަކުވާއެއް އެ ސާބިތުކުރުމުގެ ބުރަ ސާބިތުކޮށްދިނުމުގެ ނުވަތަ ގާނޫނާ އެއްގޮތަށް ވަޒީފާއިން ވަކިކުރެވިފަވާކަން ސާބިތުކުރުމުގެ ބުރަ މި އޮންނަނީ ވަޒީފާ ދިން ފަރާތަށް. އަދި މި ފުރިހަމަ ކުރަންޖެހޭ ކަންކަމެއް ދިވެހިރާއްޖޭ ހައިކޯޓުގެ މި ދެންނެވި 2010/HC-A/24 އަދި 2011/HC-A/134 ނަންބަރު ގަޒިއްޔާގަ ބަޔާންކޮށްފަވޭ. އެގޮތުން މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރުމުގަ ނުވަތަ ވަޒީފާއިން ވަކިކުރުމުގެ ކުރިން އެ މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރުމަކީ އަދުލުވެރިކަމާއެކު ކުރެވޭ ކަމެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ ވަޒީފާދޭ ފަރާތުން އަމަލުކުރަންޖެހޭ ގޮތްތަކެއް ނުވަތަ އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް ހުންނަ ކަމަށާ، އާންމު އުސޫލެއްގެ ގޮތުން މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރެވޭނީ، އެ މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރުމަށް ނިންމި ނިންމުމުގަ މައުޟޫޢީ އަދުލުވެރިކަމާއި އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ކުރުމަށް ފަހުގަ ކަމަށް މިދެންނެވި ގަޒިއްޔާގަ މި ފާހަގަކޮށްފަވޭ. ބަޔާންކޮށްފަވާއިރުގަ، އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފަވަނީ ވަޒީފާއާބެހޭ ގާނޫނާ އެއްގޮތަށްކަން ހަގީގަތުގަ ސާބިތު ކޮށްދެވިފަ ނުވަނީސް، ވަޒީފާއާބެހޭ ގާނޫނާ އެއްގޮތަށްކަން ސާބިތު މި ކުރެވިފަވަނީ، މި ކަނޑައަޅުއްވާފަވަނީ މިދެންނެވި ގަޒިއްޔާތަކުގަ ބަޔާންކޮށްފަވާ ހަމަތަކާ ޚިލާފަށްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2018/SC-A/49 ނަންބަރު ގަޒިއްޔާގަ ބޮޑަށް ބުރަވެވޭ ރައުޔު ކަނޑައެޅުމަށްޓަކާ ބެލޭނެ ހަމަތަކެއް ބަޔާންކޮށްފަވޭ. އެ ހަމަތަކުން ބެއްލެވުމަކާ ނުލާ އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ތުހުމަތު ކުރެވުނު އަމަލު އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ކަނޑައެޅިފައިވާ ކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި އިސްވެ ހަވާލާ ދެވުނު ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2018/SC-A/49 ނަންބަރު ގަޒިއްޔާގެ 40 ވަނަ ނުކުތާގަ ބަޔާންކޮށްފަވަނީ، ކަން ހިނގާފައިވާ ގޮތްކަމަށް ބުނެ ދެގޮތެއް ފަނޑިޔާރު ކުރިމަތީގަ އޮވެފަ، އެއިން އެއްވެސް ގޮތަކީ މުސްތަހީލު ގޮތެއްކަމަށް ނުބެލެވޭ ނަމަ، އެތަނުން އެއްގޮތަކީ ވުން މާ ދުރު ގޮތެއްކަމަށް ފަނޑިޔާރު ކަނޑައަޅާފިނަމަ، ދެން ބާކީ އޮންނަ ގޮތަކީ ބޮޑަށް ގަބޫލު ކުރެވޭ މިންގަނޑުން އެކަމެއް ވެފައިވާ ގޮތްކަމަށް ބެލެވިދާނެ. ހަމަ އެގޮތަށް ހުށަހެޅިފައިވާ ހެކިތައް ވަޒަން ކުރާއިރު، ކަން ވެފައިވާ ގޮތްކަމަށް ވެދާނެ ތިން ގޮތެއް ނުވަތަ އެއަށްވުރެ ގިނަ ގޮތްތަކެއް ފަނޑިޔާރު ކުރިމަތީގަ ހުރެއްޖެ ނަމަ، އެ ހުރިހާ ގޮތްތަކެއް ފަނޑިޔާރު ވަޒަންކޮށް، ކަން ވެފައިވާ ގޮތާ އެންމެ ގާތްކުރާ ގޮތްތަކުގެ ތަރުތީބުން އެ ގޮތްތައް އަތުރާލުމުން އެތަނުން ކަން ވުމާ އެންމެ ގާތްގޮތް ނުވަތަ ކަން ވެފައިވާ ކަމަށް ފަނޑިޔާރު ބުރަވެވޭ ގޮތް އޮންނާނީ ހޯދިފައި. މި ބަޔާންކޮށްފަވަނީ މިގޮތަށް. ބަޔާންކޮށްފަވާ ހަމަތަކުގެ ތެރެއިން މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ތުހުމަތުކޮށް ވަޒީފާއިން ވަކިކޮށްފަވާ ސަބަބަށް ބަލާއިރުގަ، ކަން ހިނގާފައިވާ ގޮތްކަމަށް ބެލިދާނެ އެތައް ގޮތެއް އެބައޮތް. އެގޮތުން ފުރަތަމަ ގޮތަކީ، މި މައްސަލާގަ ހަމަ މި މައުޟޫގަ މި އިސްތިއުނާފް ރައްދުވި ފަރާތުން އެ ބަޔާން ކުރި ގޮތަށް، އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރި އަމަލެއް ގޮތުގަ ބެލުން. ދެވަނަ ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ބަޔާންކޮށްފައިވާ ފަދައިން އެ ފަރާތުގެ އެނގުމާއި ފެނުމުގެ ތެރޭ ހިނގާފަ ނުވާ، އެ ފަރާތް ރަށުގަ ހާޒިރުވެ ނެތް އަދި ވަޒީފާއަށް ނުނުކުންނަ ދުވަސްތަކުގަ ހިނގާފައި ކަމުގަ ބެލުން. އަނެއް ގޮތަކަށް ސްޓޭޝަން މެނޭޖަރ އިބްރާހިމް ނަސީރު ކޮށްފައިވާ ކަމެއް ގޮތުގަ ބެލުން. އަނެއް ގޮތަކަށް މި ރަށުގަ ހާޒިރުވެ ސުޕަވައިޒަރ ހަސަން އަލީ ކޮށްފައިވާ ކަމެއް ގޮތުގަ ބެލުން. ނުވަތަ މި ފެނަކައިގެ މުވައްޒަފު އާމިނަތު ސާލީ ކޮށްފައިވާ ކަމެއް ގޮތުގަ ބެލުން. މި ގޮތްތައް ހަގީގަތުގަ ތަރުތީބު ކުރެވިގެން ބެލި ނަމަ، މީގެ ރަނގަޅު ނަތީޖާއަކަށް މި ވާސިލު ވެވިދާނެ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ދެކޭ. ކަންވެފަ އޮތްކަމަށް ބެލެވޭ ފުރަތަމަ ގޮތްކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމެއްކަމަށް ބަލާއިރު، އެކަން ސާބިތުކުރުމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފައިވަނީ ތަހުގީގު ރިޕޯޓަކާއި، އެ ތަހުގީގަށް ބަޔާންދީފައިވާ ފަރާތްތަކުގެ ބަޔާނާއި، ތުހުމަތުގަ ވަޒީފާއިން ވަކިކުރި އެހެން ފަރާތްތަކުން ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލަށް ހުށަހަޅާފައިވާ ބަޔާނަކާއި، މައްސަލަ ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލަށް ހުށަހެޅުމަށްފަހުގެ ތާރީހެއްގަ ލާމު ކަލާދޫ ފެނަކަ ބްރާންޗުން ފޮނުވާފައިވާ ފެކްސް މެސެޖް އަދި ހާޒިރީ ރިޕޯޓުކަން ފާހަގަކުރަން. ފުރަތަމަ ތަހުގީގު ރިޕޯޓަށާ ތަހުގީގަށް ބަޔާންދީފައިވާ ފަރާތްތަކުގެ ބަޔާންތަކަށް ބަލާއިރު، އެއްވެސް ފަރާތަކުން ސާފު ސީދާ ބަހުން ތަހުގީގަށްވެސް އަދި އެފަރާތުން ތަހުގީގަށް ދީފާ ބަޔާނުގައިވެސް އެކަން ކޮށްފައިވަނީ ސީދާ އިސްތިއުނާފު ކުރާ ފަރާތުން ކަމަށް ބުނެފައެއް ނުވޭ. ބަޔާންދިން ދެފަރާތުގެ ތެރެއިން އެއްފަރާތަކީ ތުހުމަތުގައި ވަޒީފާއިން ވަކިކުރި ފަރާތެއް، އަނެއް ފަރާތަކީ ވަގުތީ ކަރަންޓު ގުޅުމަށް އެދި ފޯމު ހަވާލުވި ފަރާތް. މިފަރާތްތަކުގެ ބަހުގައި ދޮގު ހިމެނުމުގެ ފުރުސަތުވެސް އެބައޮތް. އެފަރާތްތައް ވަޒީފާ ޓްރައިބިއުނަލްގައި ހެކިންގެ ގޮތުގައި ހުށަހަޅާފައިވެސް ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އޭގެ ސަބަބުން އިސްތިއުނާފު ކުރާ ފަރާތަށް ލިބިދޭ ސުވާލު ކުރުމުގެ ހައްގުވެސް މި ގެއްލިގެން ދިޔަކަން އަޅުގަނޑު ފާހަގަކުރަން. ވަޒީފާއިން ވަކިކުރި ފަރާތުން މިދެންނެވި ސްޓޭޝަން މެނޭޖަރ އިބްރާހިމް ނަސީރު ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލަށް ހުށަހަޅައިގެން ހިންގުނު ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 175/VTR/2019 މައްސަލާގައި ހުށަހަޅާފައިވާ ބަޔާން އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މި ހުށަހެޅި ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލަށް އެއް ތުހުމަތެއް ކުރެވޭ ދެފަރާތުން ކުރެ އެއްފަރާތުން އަނެއްފަރާތާ ދެކޮޅަށް ދެކެވޭ ހެކިބަހަކީ ބަލައިގަނެވޭ ހެކިބަހެއް ނޫން ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު މި ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި 2010/HC-A/8 ވަނަ ނަންބަރު ގަޒިއްޔާ ބަޔާންކޮށްފައިވާތީ، އެ ހެކި އެގޮތަށް ވަޒަން ނުކުރެވޭނެކަން ބަޔާންކުރަން. އަދި ހަމައެހެންމެ އެ ބަޔާނުގައި އެވާ ކަންތައްތަކަކީ އެފަރާތުން ތަހުގީގަށްވެސް، ފެނަކައިގެ ތަހުގީގަށްވެސް ދީފައިވާ ބަޔާނާ ދާދި މި އެއް ވާހަކަތަކެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ މިކަންތައްތަކަށް ބަލާއިރުގަ ހަގީގަތުގަ އަދި މި އިސްތިއުނާފު ކުރާ ފަރާތް މިދެންނެވި ޖަނަވަރީ، ފެބްރުއަރީ، މާޗް، އޭޕްރީލް އަދި މޭ 2018ގަ އިސްތިއުނާފު ކުރާ ފަރާތް ޗުއްޓީގަ ހުރިކަމަށް އިސްތިއުނާފު ކުރާ ފަރާތަށް ހާޒިރު ކޮށްފައިވާ ހެކިންގެ ހެކިބަހުން ލާމު ކަލާދޫ ކައުންސިލް އިދާރާ ވަގުތީ ކަރަންޓު ލުމަށް އެދިފައިވަނީ ޖަނަވަރީ 2018ގެ ފަހުކޮޅުގަ ނުވަތަ ފެބްރުއަރީ 2018ގެ ކުރީކޮޅުގަ. އެ ހާޒިރީއަކުން ސީދާ އިސްތިއުނާފު ކުރާ ފަރާތް ހާޒިރުވެފަ ނުވަނީ ކޮން ދުވަސްތަކެއްކަން ބަޔާންކޮށްފައެއް ނުވޭ. މިދެންނެވީ އިސްތިއުނާފު ރައްދުވި ފަރާތުން ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލަށް ހުށަހެޅި ހާޒިރީން. އެހެންނަމަވެސް އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހެޅި ޕާސްޕޯޓު ކޮޕީތަކަށް ބަލާލުމުން 31 ޖަނަވަރީ 2018އިން 18 ފެބްރުއަރީ 2018 އިސްތިއުނާފު ކުރާ ފަރާތް ހުރީ އިންޑިއާގައިކަން ވަރަށް ސާފުކޮށް އެނގޭ. އަދި 30 އޮގަސްޓް 2018އިން 1 އޮކްޓޯބަރ 2018އަށް ވެސް އިސްތިއުނާފު ކުރާ ފަރާތް އިންޑިއާގައި ހުރިކަން ޕާސްޕޯޓްތަކުގެ ކޮޕީތަކުން އެނގޭ. ހާޒިރީ ރިޕޯޓުގައި ސެޕްޓެމްބަރު 2 ދުވަހު ހާޒިރުވެފައި ވާކަމަށް ބަޔާންކޮށްފައިވޭ. އިސްވެ ބަޔާންކުރެވުނު ކަންކަމަށް ބަލާއިރު، ސެޕްޓެމްބަރު 2 ދުވަހުގަ ހާޒިރު ވެވޭނެ ގޮތެއްވެސް ނޯންނާނެ. އެހެންނަމަވެސް މިކަންތައްތަކަށް ވެސް ހަގީގަތުގަ މި ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލުން މި ބައްލަވާ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ރިއާޔަތްކޮށްފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މިކަންތައްތައް މިގޮތަށް މި ރިއާޔަތް ކުރެއްވި ކަމުގަ ވާނަމަ، މި ކުރެއްވި ނަމަ، އަސްލު ހަގީގަތުގަ މީ މިކަން ވުން އެންމެ ދުރުގޮތް ކަމުގަ ބެލެވިގެން ދާނެ ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އިސްތިއުނާފު ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފައިވަނީ ކުންފުނީގެ ކަރަންޓު ދިނުމަށް ހެދިފައިވާ އުސޫލާ ޚިލާފަށް ކަރަންޓު ދީފައިވާތީ ކަމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ބުނާއިރު، ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލާގައި އެފަދަ އުސޫލެއް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ހުށަހަޅާފަ ނުވާއިރު، އެކަންކަމަށް ރިއާޔަތް ނުކޮށް މައްސަލަ ނިންމާފައިވާ ކަމަށް ބުނެ ހުށަހަޅާ ނުކުތާގައި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މުޅި މައްސަލަ ނިމިގެން ދިޔައިރުގަ އެއްވެސް އެފަދަ އުސޫލެއް ގަވާއިދެއް އިސްތިއުނާފު ކުރާ ފަރާތުން ޚިލާފުވި އެފަދަ އުސޫލެއް ގަވާއިދެއް ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލަށް ހުށަހެޅިފައެއް ނުވޭ. އެހެންވީމަ މީހަކު ގަވާއިދަކާ ނުވަތަ އުސޫލަކާ ޚިލާފުވެފަ ވާ ކަމަށް ބުނެ މި އަނެއް ފިޔަވަޅު އެޅޭ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އަސާސީ ހެއްކަކަށް ހުށަހަޅަންޖެހޭ އެއްޗަކަށް ވާނީ އެއީ އެ އުސޫލެއް ނުވަތަ ގަވާއިދު، މި ޚިލާފުވި ގަވާއިދަކީ ކޮބާކަން ނުވަތަ އުސޫލަކީ ކޮބާކަން. އެހެންނަމަވެސް ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލުން މައްސަލަ ނިމިގެން ދިޔައިރުވެސް އެފަދަ އުސޫލެއް ގަވާއިދެއް ހުށަހެޅިފަ ނުވާކަން ފާހަގަކޮށްލަން. ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލުން ވަޒީފާއިން ވަކިކޮށްގެން ހުށަހެޅޭ މައްސަލައެއްގަ ގޮތެއް ނިންމަން ޖެހެނީ ހަމައެކަނި ވަޒީފާއިން ވަކިކޮށް ދީފައިވާ ޗިޓުގަ ބަޔާންކޮށްފައިވާ ސަބަބުތަކަށް ރިއާޔަތްކޮށް ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2012/HC-A/280 ނަންބަރު ގަޒިއްޔާގެ ހަތަރުވަނަ ނުކުތާގެ ހާގަ ޞަފްޙާ ނަންބަރު 6ގަ ބަޔާންކޮށްފައި ބަޔާންކުރުމާ ޚިލާފަށް ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމާފައިވާ ކަމަށް ބުނެ ހުށަހަޅާ ފަހު ނުކުތާގެ ތަފްސީލުގަ ދަންނަވާލަން ބޭނުންވަނީ، މިދެންނެވި ގޮތަށް ވަޒީފާއިން ވަކިކޮށް ދީފައިވާ ޗިޓުގަ ބަޔާންކޮށްފައިވަނީ ހަމައެކަނި ގާނޫނީ ނައްސު ބަޔާންކޮށް ނުވަތަ ގަވާއިދުން މިހާރު ކޮން ގަވާއިދެއްގެ ދަށުންކަން އެފަރާތުން މި އިސްތިއުނާފު ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފައިވަނީ ބަޔާންކޮށްފައިވަނީ. އެހެންނަމަވެސް އެ ބަޔާން ކުރުމުގެ އެއްވެސް ހާލަތެއްގަ މި ކޮން ކަމަކާ ގުޅިގެން، ކޮން ތުހުމަތަކާ ގުޅިގެން ކަމަށް ބަޔާންކޮށްފަ ނުވާކަން ފާހަގަކޮށްލަން. އެހެންވީމަ އެއީ ސީދާ ކަނޑައެޅިގެން މި ދެންނެވި މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު ގަޒިއްޔާގަ އެ ބަޔާންކުރުމާ ޚިލާފަށް މި ކޮށްފަވާ ކަމެއް ކަމަށް ފާހަގަކޮށްލަން. ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލް ނަންބަރު 100/VTR/2019 މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 1.1.11ގަ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ނަންބަރު FNK /L.KLD/2020/13/003 8 ޖަނަވަރީ 2020 ފެކްސް މެސެޖުގަ 28 މޭ 2019 ކުރިން ގެސްޓް ހައުސްއަށް ކަރަންޓު ދޫކުރެވިފައިވާ ކަމަށާއި، ލާމް ކަލާދޫ ގެސްޓް ހައުސްއަށް ކަރަންޓު ގުޅިފައިވާ ކަމަށް ބުނެ ކުރީގެ ސުޕަވައިޒަރ މަގާމުގަ ހުރި މޫސާ އިބްރާހިމް ކައުންސިލް މެމްބަރަކަށް ގުޅާގެން ގެނެސް ކަރަންޓަށް އެދޭ ފޯމް ފުރާ އެ ތާރީހު ސިސްޓަމަށް އެންޓަރ ކުރުމަށް އެންގި ކަމަށް އަދި ކަރަންޓު ހިދުމަތަށް އެދި ހުށަހެޅި ފޯމް ވަނީ މޫސާ އިބްރާހިމްގެ އަތުގައި ކަމަށް ބަޔާންކޮށްފަ ވާކަން ފާހަގަކުރަން. އެހެން ނަމަވެސް، ތަހުގީގުގަ މި ދެންނެވި ފަރާތްތަކުން މިހާރު ފެނަކައިގެ ތަހުގީގު ރިޕޯޓެއް ހުށަހެޅުނު ވާހަކަ އަޅުގަނޑު މި ފާހަގަކުރި ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގަ އަދި ތަހުގީގު ރިޕޯޓުގެ މައްޗަށް ބިނާކޮށް އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކުރެވުނު ކަމަށް ބަޔާންކުރަނީ. އެހެންނަމަ މި ދެންނެވި ތަހުގީގު އެއްވެސް ވަރަކަށް ބަޔާންކޮށްފަ ނުވާ ވާހަކައެއް، އާ ވާހަކައެއް މި އަންނަނީ އެ ފޯމު މޫސާ އިބްރާހިމަށް ނުވަތަ އިސްތިއުނާފް ކުރާ ފަރާތާ ހަވާލު ކުރި ކަމަށް. އެކަން ހަމަ، އެހެން ނަމަވެސް އެކަން ކަމަށް ވެސް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމުމުގަ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ރިއާޔަތްކޮށްފަ ނުވޭ، އެކަންތައްތައް ވަޒަންކޮށްފައެއް ނުވޭ. އެއީ ފެނަކައިގެ ފަރާތުން ނުވަތަ އިސްތިއުނާފް ރައްދުވި ފަރާތުން ދައްކާ ވާހަކައިގަ މި ދެކޮޅު ނުޖެހޭ ނުވަތަ މި ތަފާތު ވާހަކަތަކެއް ދެފަހަރު ދެގޮތަށް ވާހަކަ ދައްކާކަން އޭގެން އެނގި ހާމަވެގެން ދިޔަ. އެހެން ނަމަވެސް އެކަންތައްތަކަށް އޭގެ އެންމެ ފުރިހަމަ ބެލިފަ ނުވާކަން ފާހަގަކުރަން. މިދެންނެވި ފެކްސް މެސެޖުގަ 28 މޭ 2019 ކުރިން ކަރަންޓް ދޫކުރެވިފައިވާ ކަމަށް ބަޔާންކުރާއިރު، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ FNK/L.KLD/2020/13/005، 13 ފެބްރުއަރީ 2020ގެ ފެކްސް މެސެޖުގަ މި ބްރާންޗުން ބެލި ބެލުމުން 1 ޖޫން 2018ގަ ގެސްޓް ހައުސްއަށް ވަނީ ކަރަންޓް ދޫކުރެވިފައި ކަމަށް ބަޔާންކޮށްފައި ވާތީ، އެއް އިދާރާއަކުން ގާތްގަނޑަކަށް އެއް މަސްދުވަހުގެ ތެރޭގަ ފޮނުވި ދެ ފެކްސް މެސެޖުގަ ފުށުއެރުންތަކެއް ހުރިކަން މި ފާހަގަކޮށްލަން. ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 1.3.11ގަ 19 އޭޕްރީލް 2019ގަ ހެޑް އޮފީހުގެ HR ޑިޕާޓްމަންޓު މައްސަލަ ހުށަހެޅި ފަރާތެއް ގުޅުމުން ކައުންސިލުން އިމާރާތްކުރާ ގެސްޓް ހައުސް ހުންނަ ސަރަހައްދަށް އާމިނަތު ޞާދިގު އައުމަށް މައްސަލަ ހުށަހެޅި ފަރާތުން އެދުމުން އެތަނަށް ދިއުމުން ޑިސްޓްރިބިއުޝަން ފޮށި ހުޅުވާފަ މީޓަރ ދައްކާފަ ވާކަމާއި، ނަމަވެސް އާމިނަތު ޞާދިގު ރީޑިން ބަލާލިއިރު، ރީޑިންއަށް އަރާފަވަނީ 101 ޔުނިޓް ކަމާއި، ކަރަންޓު ބޭނުންކުރި މުއްދަތާއި، ކަރަންޓު ރީޑިންއަށް އަރާފަވާ ރީޑިންއާ މެދު ޝައްކު އުފެދުނު ކަމަށް އާމިނަތު ޞާދިގު ދީފައިވާ ބަޔާނުގަ ފާހަގަކޮށްފައިވާ ކަމަށް އަދި މިގޮތަށް މިކަން ހިނގާފައިވާކަން މޫސާ އިބްރާހިމް ވެސް މި ބަޔާނުން ވެސް ނަފީ ކޮށްފަ ނުވާ ކަމަށް މި ބުނެފަވޭ. މި ބުނުމަށް ބަލާއިރުގަ ނަފީކޮށްފަ ނުވުމަކީ އަދި މި މޫސާ އިބްރާހިމް ރީޑިން ނަގާ މީހެއްގެ ހައިސިއްޔަތުން މޫސާ އިބްރާހިމަށް އެކަން މި އެނގިފަ ނެތުމަކީ އެއީ މޫސާ އިބްރާހިމް އޭގެ ޒިންމާ ނަގަން ޖެހޭ ގޮތެއް ކަމުގަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމި މައްސަލާގަ މި ފާހަގަކުރައްވާފަ ވާއިރުގަ މޫސާ އިބްރާހިމް މި ދެންނެވި އިސްތިއުނާފް ކުރާ ފަރާތުން ވަޒީފާއިން ހާޒިރު ނުވެ ހޭދަވި ދިގު މުއްދަތުގަ ވެސް ހަމަ ރީޑިން ނަގަމުން ދިޔަ އެހެން މުވައްޒަފަކު ވެސް އެކަމުގެ އެވަގުތުގެ ޒިންމާ ހަވާލުވެގެން ހުންނާނެކަން އެއީ ބުއްދީގެ ހަމަތަކުން ބަލާއިރު ވެސް އެނގޭ ކަމެއް. އެހެންނަމަވެސް، އެ މުއްދަތުގެ ތެރޭގަ އެކަމެއް ފާހަގަ ނުކުރެވި، އަދި އެ މުއްދަތުގެ ތެރޭގަ ހަވާލުވެ ހުރި މުވައްޒަފު އޭގެ ޒިންމާ ނަގަން ނުޖެހި، ހަމައެކަނި އިސްތިއުނާފް ކުރާ ފަރާތުން މި އޭގެ ޒިންމާ ނަގަން ޖެހޭ ކަމަށް މި ބަޔާން ކުރުމަކީ އެއީ ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން ކަން ފާހަގަކޮށްލަން. އަދި ހަމަ އެހެންމެ އެމީހެއްގެ ހަމަ ވައުދުގެ ބޭނުމަށްޓަކާ މުވައްޒަފަކަށް ކުރެވޭ އެފަދަ ކުށަކުން އެއީ ވަޒީފާ ވަކިކުރަން ޖެހޭ ސަބަބެއް ނޫން. އެއީ އިސްލާހީ ފިޔަވަޅު އަޅަން ޖެހޭ ސަބަބެއް ކަމަށް ސަމާން ފާހަގަކޮށްލަން. އަދި މައްސަލަ ހުށަހެޅި ފަރާތުގެ މަގާމު މަސްއޫލިއްޔަތުގެ ދަށުން ވެސް މިފަދަ ކަންކަމުގެ ޒިންމާ ނުއުފުލާ ބަރީއަ ވެވިދާނެ ކަމަކަށް ބުރަ ނުވެވޭ ކަމަށް މި ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން މި ބަޔާންކޮށްފަ މި ވަނީ އޭގެ އެންމެ ފުރިހަމަޔަށް ބެލުމާ ނުލާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ އިއްޒަތްތެރި ފަނޑިޔާރުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކުރެވިފަ މި ވަނީ ވަޒީފާ ބެހޭ ގާނޫނުގެ 23 ވަނަ މާއްދާގެ ދަށުން ކަމަށް އިސްތިއުނާފް ރައްދުވި ފަރާތުން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުގަ މި ބަޔާންކޮށްފަ މި ވަނީ. ވަޒީފާ ބެހޭ ގާނޫނުގެ 23 ވަނަ މާއްދާގެ ދަށުން އިތުރަށް ވަޒީފާގަ ބަހައްޓައިފިނަމަ، ވަޒީފާ ދޭ ތަނަށް ނުވަތަ ވަޒީފާ އަދާ ކުރާ ތަނަށް ގެއްލުންތަކެއް ވެދާނެ ކަމަށް ބުނެ ވަޒީފާއިން ވަކިކުރެވޭ ފަރާތަކަށް އަލުން އެ އިދާރާއިން އެފަދަ ބްރާންޗަކުން ވަޒީފާ ދީފާނެތޯ؟ މި އުފެދޭ ސުވާލެއް. 6 ޖަނަވަރީ 2022 ން ފެށިގެން އިސްތިއުނާފް ކުރާ ފަރާތް މިހާރު ވަޒީފާ އަދާކުރަމުން ދަނީ ފެނަކަ ކޯޕަރޭޝަންގެ ލާމް އިސްދޫ ބްރާންޗުގެ ވަޒީފާގަ ކަމަށް ފާހަގަކޮށްލަން. މީ އަލަށް ފާޅުވި ހެއްކަކަށް ވާތީވެ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށްލަން ބޭނުންވި. އެއާ ގުޅުންހުރި ލިޔެކިޔުންތައް އިއްޒަތްތެރި ފަނޑިޔާރުން އިޒުނަ ދެއްވާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑު ދެން އޮންނަ ޝަރީއަތުގެ މަޖިލީހަކަށް ހުށަހަޅާނެކަން ފާހަގަކުރަން. ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލާގެ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 11.1.6ގަ އިސްތިއުނާފު ކުރާ ފަރާތުގެ ވަޒީފާގެ ބަޔާންގައި ބަޔާންކޮށްފައި މަސްއޫލިއްޔަތު ތަކުރާރު ކުރަމުން ބަޔާންކޮށްފަ ވަނީ އާމިނަތު ސާދިގު ދީފައިވާ ބަޔާނުގައި މައްސަލަ ހުށަހެޅި ފަރާތުން ޑިސްޓްރިބިއުޝަން ފޮށި ހުޅުވާފައި މައްސަލަ ހުށަހެޅި ފަރާތުން އެފަރާތަށް މީޓަރު ދައްކާފައި ވާކަމަށް ބަޔާންކޮށްފައި ވުމުން، މާފުކުރައްވާ އިއްޒަތްތެރި ފަނޑިޔާރުން، އެއީ ތަކުރާރުވުމެއްކަމުގަ ވާތީވެ އަޅުގަނޑު ކޮންމެހެން އޭގެ އެ ވާހަކަތައް ތަކުރާރު ކުރާކަށް ނެތިން. އަޅުގަނޑު ދެން މި އިސްތިއުނާފު ކުރާ ފަރާތުން އެދޭގޮތް ދަންނަވާލާނަން. ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 100/VTR/2019 މައްސަލަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމާފަ ވަނީ ވަޒީފާ ބެހޭ ގާނޫނާއި އިސްވެ ހަވާލާދެވުނު ގާނޫނީ މަސްދަރުތަކާ ޚިލާފަށްކަމަށް ކަނޑައަޅާ، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނިންމުން ބާތިލްކޮށް، އިސްތިއުނާފު ކުރާ ފަރާތް، އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ ވަޒީފާ ވަކިކޮށްފަ ވަނީ ވަޒީފާ ބެހޭ ގާނޫނާއި އިސްވެ ހަވާލާދެވުނު ގާނޫނީ މަސްދަރުތަކާ ޚިލާފަށްކަމަށް ކަނޑައަޅާ، އިސްތިއުނާފު ކުރާ ފަރާތަށް ވަޒީފާ އަނބުރާ ދިނުމަށާއި، އިސްތިއުނާފު ކުރާ ފަރާތަކީ އެއްވެސް ހާލަތެއްގައި ވަޒީފާ ވަކިވެފައިވާ ފަރާތެއްގެ ގޮތުގައި ނުބެލުމަށާއި، ވަޒީފާ އަނބުރާ އިއާދަ ކުރާ ދުވަހާ ހަމަޔަށް ލިބެންޖެހޭ މުސާރައާ އިނާޔަތްތައް ދިނުމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ މައްޗަށް އަމުރުކޮށްދިނުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އެދޭ ގޮތުގަ ދެންމެ ތި ފާހަގަކުރެއްވި އަލުން ވަޒީފާ ދިނުމަށް ދެއްތޯ؟ އަނބުރާ ވަޒީފާ ދިނުމަށް ފާހަގަކުރެއްވި. ދެންމެ އެކަމަކު ތަންކޮޅެއް ކުރިން ފާހަގަކުރެއްވި ކަމަށް މި ފެންނަނީ މިހާރު ހުރީ ވެސް އެކޮޅުގެ ވަޒީފާއެއްގައި. ރަނގަޅަށްތޯ މި؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އާދެ، މިހާރުވެސް އަދާކުރަމުން ދަނީ މި 6 ޖަނަވަރީ 2022 ން ފެށިގެން ފެނަކަ ކޯޕަރޭޝަންގެ ލާމު އިސްދޫ ބްރާންޗްގެ ވަޒީފާއެއް އަދާކުރަމުން ދަނީ ފެނަކައިގެ ވަޒީފާއެއް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެގޮތަށް މީގެ އަޅުގަނޑުމެން އިސްތިއުނާފު ފޯމުގަ މި ބަޔާންކުރި ގޮތަށް މި ބަޔާންކޮށްފަ މި ވަނީ. މިހާރު މި ދެން އަޅުގަނޑު މިކަން މި ފާހަގަކުރީ މިހާރު މި މައްސަލަ ނިމޭ ގޮތަކުން ވަޒީފާ އަނބުރާ ދޭން އަންގާ ހަތަކުސް މިހާރު އެފަރާތް އެ ހުރީ ހަމަ ފެނަކައިގެ ވަޒީފާއެއްގަ، މި އެއް ރޭންކެއްގެ ވަޒީފާއެއްގަތޯ ހުރީ ނޫނީ ކިހިނެއްތޯ އެކަން އޮތީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މިހާރު އެފަރާތް މި ހުރީ ކޮންޓްރެކްޓް ވަޒީފާއެއްގަ، ވަގުތީ ވަޒީފާއެއް ގޮތުގަ ކޮންޓްރެކްޓް ހަދައިގެން މި ވަޒީފާ އަދާކުރަމުން ދަނީ. ދާއިމީ ވަޒީފާއެއްގައެއް ނޫން. އެހެންނަމަވެސް އިސްތިއުނާފު ކުރާ ފަރާތަކީ، އިސްތިއުނާފު ކުރާ ފަރާތް ވަޒީފާ ވަކިކުރެވުނު އިރުގަ މި ގިނަ އަހަރުތަކެއް ވަންދެން އިސްތިއުނާފު ރައްދުވި ފަރާތުގެ ވަޒީފާ އަދާކުރި ދާއިމީ މުވައްޒަފެއް. އެ ތަފާތު މި އަންނަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެއީ އެއް މަސްއޫލިއްޔަތަކެއްތޯ އަދާކުރަމުން ގެންދަވަނީ މިހާރުވެސް ކުރީގެ މަސްއޫލިއްޔަތެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އާދެ، އެއް މަސްއޫލިއްޔަތެއް އަދާކުރަމުން ގެންދަވަނީ. އާދެ، އެންމެ ރަނގަޅު. މި އަޅުގަނޑުމެން މިއަދު ޝަރީއަތުގެ މަޖިލީހަށް ކަނޑައަޅާފައިވާ ވަގުތު މިވަނީ ހަމަވެފަ. އެހެންވެ މިއަދު އަޅުގަނޑުމެން މި އަޑުއެހުންތައް މިއަދަށް ނިންމާލާނަން. ދެން އަޅުގަނޑު އެދެން އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ އަރިހުން މި މައްސަލައިގެ ކުރިންވެސް ވާނީ ޖަވާބު ފޯމު ހުށަހެޅުމަށް ދެންނެވިފަ. އަޅުގަނޑު މިއަދުވެސް މި އަދި ދެން އޮންނަ އަޑުއެހުމުގެ ކުރިން ޖަވާބު ފޯމު ހުށަހަޅުއްވާ ދެއްވުމަށް. ދެން ޖަވާބު ފޯމު ހުށަނާޅުއްވާ ހާލަތެއްގަވެސް ދެން އޮންނަ އަޑުއެހުމެއްގަ އަޅުގަނޑުމެން ހަމަ މި ޖަވާބުދާރީވުން ކުރިއަށް ގެންދެވޭނެ ވާހަކަ ދަންނަވަން. އިނގޭތޯ؟ މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް.